안녕하세요. 반갑습니다. 안녕하세요. 반갑습니다. 네, 한 주 동안 별일 없으셨죠? 네. 네. 오늘도 노래가락. 오늘은 울 밑에 벽오동 심어 봉황을 보랬더니 봉황은 제안이 오고 날아드느니 오작이로다. 동자야 저오작 쫓아라 봉황이 앉게. 요 가사를 가지고 배워볼게요. 이거는 여기 보면 울 밑에 벽오동 심어. 이거는 벽오동이 무슨 나무인지 아시나요? 벽오동. 오동나무 아닌가요? 오동나무하고 비슷하기는 하지만 전혀 다른 나무래요. 이게 벽오동이. 그리고 여기 봉황을 보랬더니 이랬어요. 봉황. 봉황은 우리나라 있는 새인가요? 실제로는 상징적인 새 아닙니까? 그렇죠. 없는 거죠. 예. 예. 이거는 봉황은 중국 전설에 나오는 그런 상상의 새를 말하는 거예요. 예. 봉황이 뭐 막 사람들이 어, 저게 봉황새다 뭐 이래. 근데 봉황은 이제 전설에 나오는 상상의 새를 말하는 거예요. 여기 보면 또 오작이로다. 오작은 까마귀와 까치를 말하는 거예요. 오작은. 예. 제가 한번 먼저 불러볼게요. 불 밑에 벽오동 심어 봉황을 보랬더니 봉황은 제 안에 오고 날아 오작이로다. 동자야 저오작 쫓아라 봉황이 앉게. 예, 이렇게 돼 있어요. 근데 이거는 박자가 이제 3, 8, 초장, 중장, 종장 나눠 세면 초장이 3, 8, 8, 5, 5박으로 돼 있고 중장은 58855 박자, 종장이 5855 박자로 되어 있어요. 종장에 가서는 이제 8박이 하나가 빠지죠. 처음에는 3박으로 시작하고, 한 소절씩 끊어서 할게요. 울 밑에가 3박이요. 울 밑에까지가 3박이에요. 울 밑에 벽오동 심어. 여기까지 시작. 울 밑에 벽오동 심어. 그렇죠. 여기가 이제 식임새가 들어가요. 울 밑에 벽오동 심어. 시작. 울 밑에 벽오동 심어. 봉. 봉 한자만 오박이야. 봉황을 8박. 여기 봉황을 8박만 해볼게요. 시작. 봉황을. 그렇죠. 보랬더니. 보랬더니. 그렇죠. 보랬더니. 보랴더니. 그렇죠. 그 다음 봉황은 5박 시작. 봉황은. 그렇죠. 봉황은 시작. 봉황은 제안이 오고 8박 시작. 제안이 제안이 오고. 시작. 제안이 오고 날아드느니. 시작. 날아드느니. 그렇죠.
나라 두 눈이 8박 시작 나라 두 눈이 오자기로 타 오자기로 타 그렇죠 오자기로 여기까지 오바 타 시작 오자기로다 네 통자야 시작 통자야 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 초작조 차라 여기 8박 시작 초작조 차라 초작조차라 초작조차라 봉황이 앉게 시작 봉황이 앉게 개 항상 마지막 한 글자만 오박으로 하면 돼요 봉황이 안개 시작 봉황이 안개 그렇죠 자 그러면 조금 이제 더 길게 나가 볼게요 을 밑에 펴고 동심어 여기까지 시작 물 밑에 펴고 동심어 물 밑에 펴고 동심어 시작 물 밑에 펴고 동심어 봉황을 보려더니 봉황을 보려더니 봉황을 보려더니 시작 봉황을 보려더니 나라 드느니 오자기로다 네 나라 드느니 오자기로다 나라 드느니 오자기로다 통자야 초작조 차라 여기 시작 통자야 초작조 차라 그렇죠 통자야 초작조 차라 시작 통자야 초작조차라 봉황이 안개 시작 봉황이 안개 그렇죠 봉황이 안개 시작 봉황이 안개 네 그러면 초장 중장 종장으로 나눠서 할게요
불밑에 펴고 동심어 봉황을 보렸더니 시작 불밑에 펴고 동심어 봉황을 보렸더니 그렇죠. 불밑에 펴고 동심어 봉황을 보렸더니 시작 돌밑에 펴고 동심어 봉황을 보렸더니 봉황은 제 안이 오고 나라 드느니 보자기 허황은 제 안이 오고 나라 흐르니 보자기로다 봉황은 제 안이 오고 나라 자기로다 시작 봉황은 제 안이 오고 나라 들으니 보자기로다 봉자야 조작조 차라 봉황이 안께 시작 봉자야 조작 조차라 봉황이 안께 봉자야 조작 조차라 봉황이 안께 시작 봉자야 조작 조차라 봉황이 안께 네 그러면 처음부터 연결해서 초장 중장 종장 연결해서 불러볼게요 자 같이 부를게요 시작 불밑에 펴고 동심어 봉황을 보렸더니 봉황은 제 안이 오고 나라 들으니 보자기 사라 봉황이 안께 이걸 한 번 더 조금 높여서 불러볼까요? 높은 음으로 하실 수 있죠 불밑에 이렇게 올려서 해볼게요 자 시작 불밑에 펴고 동심어 보자기로다
잘하셨어요. 자기 이 키는 자기 키에 맞게 하시면 돼요. 자, 오늘도 노래가락 울미태 벽오동심어 수고 많으셨습니다. 감사합니다. 감사합니다.